ต็มกระตาบ่พี่ ตัวฮ้องกรี๊ดกร๊าดกรี๊ดกร๊าดอยู่ อ๋อ ตัวนี่หมานกว่าหมู่เลยนี่ ได้เนาะ ต่างคน เอาอยู่ก่อนนี่ เอาแยงกะ เห็นบ่ เต็มท้องกะยากละ น่ะ จะนั่งกับแยง เอามาทุกคน ปิ้งปลาแฮมหอย ใส่เจียวจักหน่อย เสียบ สบายดี สวัสดีครับผม ทักทายสบายดีทุกคน วันนี้ก็มาหาอยู่หากินคือเก่าเนาะ มาพาปลาหรือว่าโกนปลา อยู่ที่สายน้ำเซจำพร ของประจำหมู่บ้าน นี่ ของขึ้นกับบ้านนากระปงนะ โอ้ ตอนนี้กำลังสโลว์เดียวแอนเดียวอยู่ มากับพรานใหม่ ฝั่งเบื้องนั้นเป็นเจ้าภาพบ้านนากระปง ฝั่งเบื้องนั้นนะ นี่ วังใหญ่เลยทุกคนเลย วังนี้ถือว่าใหญ่สุดของสายเซนะ ปลากะหลายวังนี้นะ แต่ละปี แผนกกิลุงลงก่อนแล้ว แผนกกิลุงนะ เต็มวังน้ำละ โอ้ เด้อ พรานใหม่ เป็นตะมานอยู่บ่ เป็นแหวสองด่างบ่ได้มานี่ นี่ เป็นแหฝรั่งเลยนี่นะ แหดึงจอบ นี่ แล้วก็แหธรรมดา แหตึกธรรมดานะ ตัวนี้แหดึงจอบเลยนี่ ตึกแล้วก็ดึงเลย แหฝรั่งเขาเอา อ่ะ เดี๋ยวรออันเขาประกาศลงนะ เป็นนั่นพุ่น เป็นต้มพุ่นใหญ่นะ คนขี้ค้านก็มาเนาะ คนขี้ค้านนี่เนาะ ออนมอนนี่ สบายดี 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 หาก็มาฮอด โอ้ เจอแหนะ แหอยู่พุ่นนะ โอ้ มา แหนะ มาแจมหมู่ชื่อแล้วหมอนี่ คนมาเก็บ คนขี้ค้านนี่ เก็บแล้วก็เฮ็ดกิน เออ ได้ก็เฮ็ดกิน เชื่อพักพวกเลย เอาไปชวนนี่มาบ่ บ่ชวน หาเงินอย่างเดียว บ่ชวน โอ้ หมอนะ อันนี้นะ เป็นพ่อค้าแล้ว พ่อค้า เปลี่ยนอาชีพละ ได้กินเนาะปลานี่นะ บ่ นะ กินแต่นกหนูปูจี้แต่ปลาพุ่นแหละเพิ่นน่ะ เนี่ย ปันเดียวเด้อ เขาไม่ได้ได้ โอ้ย น่าจะพร้อมเจ้านะ อ่ะ โอ้ย ปันเดียวเด้อ เฮาได้ แม่นเห็น เฮาเป็นคนโง่ ตัววัดใครแน่ว่าคนนำ โอ้ย แล้ว แล้ว แบบนี้ โอ้ หลายคนเลยมา ท่านได้มาหมดเนี่ย ประมาณ 9 โมง 10 โมงมันลงเนาะ อากาศร้อนๆ เนี่ย นี่ ฟังมาได้ ฝั่งบ้านนากระปง ฝั่งเจ้าภาพทางนั้น ฮะ ปลาน้อย โอ้ กินนอกปลาใหญ่เลย กินปลาน้อย เด้ ประธานเล่าข่าว ประธานน้ำไว้หน้า ทะละเหยอยู่หาย ทะละเหยอยู่ กองนี่นะ บ่ เบิดสองล่างคือนี่นะ แข่งกองเนี่ย กองโล่มเนาะคือนี่นะ ใครไม่ได้เนี่ย จะไปมื้อแลงเนี่ยนะ ใครไม่ นะ บุญมาทมมื้อแลง แข่งกองคือนี่ มีไปโฮมบ่ ถ่ายคลิปเนาะ ไปแล้ว ว้าว ถ่ายคลิปเนาะ มื้อแลงเนาะ มื้อแลงเนาะ บุญเนาะ เออ ถ่ายกับกูไว้แล้ว ไป ให้บอกคนชวนขึ้นนี่นะ ไปเลย ไปบ่ มื้อแลงไปบ่ ไปเลย แต่เช่ง คุ้มอยู่ แล้วเดี๋ยวหัวหน้าเป็น บุญนาทมมื้อแลงได้ บุญนาทมได้มื้อแลงนี่ได้ เศษน้ำไว้หน้าทั้งหมดเลยนี่ นี่ก็ยังเหลือตะละเหยยัง ตะละเหยอยู่ เออ โอ้ เอาไว้ได้นี่ก็ ปันเด้ ปันเดียวได้ปลาเลย ได้หลายนี่ เฮียใหญ่นี่ โอ้ อย่าว่าแต่นั้นได้ ว้าดอ โอ้ย ได้ 3 โล อย่าขึ้นเลยมื้อนี้ 3 โลเลย งั้นไม่พอได้ เลิกกัน ถ้าเราเป็นคู่คู่อยู่ เออ ตัวหาตะโนดได้ ไปเจอรายการนะ ไปเชื่อมดคน ไปบุญมาแล้วบ่ เฮ้ย มีคนนะ โอ้ คนนี่มีเลยนะคุณนะ เนาะ เบาบางก็รอ โอ้ เฉพาะแล้ว บุญปั๊บบุญนะ คนน้อยมันก็ ปลามันก็มีตื้นแลแบบนี้ คนฝั่งนั้นกะ รอท่าลง จักโมงยังลง 9 โมง 10 โมงไว้ พอดีฮ้อน เออ มาหากูอีกละ ฮะ กาแฟไม่ได้กินเตอร์ใต้เลยดองๆ นั่นขนาดโลดถ่ายนะ กาแฟไม่ได้จักช่อง บอก ซื้อมาหลัง เออ กินนะ ทำกับกาแฟนะ ปีใหม่ เออ บุญนี่ได้กินได้บุญหน่อย เราจะเขาเรียกหมดละเงินกัน เออ หมดละเงินกัน ไหว้พระลูก ว่าแล้วก็ไปดีลายกันลูกเป็ด หาชิป หาก็คือกันมี ว่าเขาติดหนี้เรา ไหว้พระ โอ้ สิลุงเขาลงไว้ท่าเลยทุกคน สิลุงนะ ปีนี้มันมีสองบ่อนมื้อนี้นะ มีสองบ่อนโกนนะ บ่อนหนึ่งอยู่ที่บ้านนั่น บ้านบุ้ง ก็เลยคนบ่หลายปานใดมื้อนี้ นี่ คนน้อยกับมีบุญแน่ เอา สิลุงเต็มวังแล้วได้ เตรียมพร้อมละ กินฮอดพุ้นละ กินฮอดแกงเหนือพุ้น วังใหญ่วังนี่นะ สุดยอดเลยปลาวังนี่ เดี๋ยวท่าลุ้น เอามันสิหลายอยู่บ่ปีนี้ ก็เริ่มพันใหม่ สองด่างสองคน หัวจ้องตัวนี้บ่ ตัวนี้เป็นควาง ควางบ่เป็น ไม่เอา ไม่เอาไปเลยว่ะ ต้องลองแซมเปิลดูก่อนนะ ลูกมันนะ ลูกมันนะ เอาไว้จะขึ้นสถิติ สองสิก่อน ตอนนี้ก็ 10 โมงแล้ว เริ่มมีการขยับเกิดขึ้น โอ้ ฟังนะ เออ เปิดเสียงแล้ว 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 พร้อมแล้ว พร้อมแล้ว พัฒนา พัฒนาได้ เอาเลยบ่ เอาเลยบ่ เฮ็ดตัวเด็กน้อยได้ ไม่ได้ได้ บ้านเขาอ้อระยะเขา เออ บ้านเฮาเราไม่ได้ แม่นบ้านได้ เฮ้ย เจ้าภาพลงก่อน ไอ้ทางเราเห็นบ่ปีน่ะ ปืนลังกาตึ้มๆๆ เต้งๆ บ้านวังนั่นแหละเนาะ ปีน่ะเขายิง เออ ห้ามลงโลด เออ ละเออกลางกลางอยู่ มา โธ่ มาหาป้าจะยิงกันหมด สิฆ่ากันไอ้นี่ ฆ่ากันอีกเนาะ เอา เตรียมลง เตรียมลง ลงเลย ลงเลย ลงเลยผู้ ตูน ฮะ เพชรลงเลยปุ๋ยเด้อ เพชรลงเลย พอแล้วบ่ พอแล้วบ่ ไปเลยอีกแล้ว ทีนี้สบายเด้ ฮะ พร้อมแล้ว กาดแล้ว เสียงวอแวบๆๆ เดี๋ยวเว้าได้เลยนะ ผู้ไปกี้อยู่บนห้องสั้นผู้ โอ้ย โอ้ ลงแล้ว เตรียมลงแล้วบัดนี้ นี่ฮะ อุ้ย วางไว้แต่พี่แหละ วางเลย วางเลย เอ้า เฮ็ดเพิ่นได้บัดนี้ได้ เออ เอาฉลาดละ อ่ะ คนลุย แหประจายอดแหนี่วะ เฮ้ย ระวังเลย พี่โก้ถือโหได้ พี่โก้ถือโหได้ อ่ะทุกคน ตอนนี้ก็ขึ้นมาแล้วนะ โอ้ ปีนี้บ่มีปลาปีนี้นะ ลงไปได้ปลาประมาณหว่าง 20 โตเนี่ย กับบ่าวคำไม้ แหสองด่าง บ่มีปลาปีนี้ ปลาบ่ดองเลย พอแต่ได้กิน พอแต่ได้กินอยู่บนปี พอได้ปิ้งกินแล้วบัดนี้ บ่มาน ปีก่อนหลายเด้ ปีก่อนนะ ปลาหลาย ปีนี้จะม้อยอยู่ บ่มีเลย เดี๋ยวพาจะไปหาเลาะเบิ่งว่ามีคนได้ปลาหลายอยู่บ่ เบิ่งจิลุงเขาเด้อ บ่มีนะนี่ นี่ อะคุย สองตัวเท่านั้น ได้พอดีปิ้งนะ คนปลาบ่หลาย โอ้ ปลาเขาเฮ็ดเขื่อนอยู่หลุม เฮ็ดเขื่อนนั่น อยู่บ้านน้ำมนต์นะ บ้านน้ำมนต์ บ้านนั่น อยู่หลุมมันพุ้นนะ ปลาน่ะมันขึ้นบ่ได้ เขาเฮ็ดทาง เฮ็ดเขื่อนตันแก่ง เออ ไม่ สมอยอยู่ ย่า ให้เขากินแล้วก็ย่า เมื่อไปมันอยู่เอาคนนี้ก็บอก โยอยู่ คอปลาน้ำมูกนี่แหละ บ่ได้มอง จิเลอ โดนสงาบสงาบอยู่ ตัวเดียวเท่านั้นโลด พอดีปิ้ง เอาไอ้ตัวนั้นนะ โอ้โห ไปสิถือ โอ้ แม่นง่ายเลย ถือล่ะ เฮ้ย จะลุงล่ะ เต็มกระต้าบ่วี่ ตัวฮ้องกรีดกราดกรีดกราดอยู่ อ๋อ ตัวนี่หมานกว่าหมู่เด้นี่ หมาลักถ่าย หมาจนเลย หมาลักถ่าย หมาลักถ่าย เต็มไหมเนี่ย อ๋อ ตัว บ่ได้ บ่ได้ สมอยจ่อยจัด อยู่ ขอยืมไปปิ้งหน่อยดู สมอยอยู่ นี่ โอ้ย ปลา เพื่อก็ได้แต่พอกิน สิเหลือปลานะ ฮะ ปลาได้ไปไหม พอจะได้จ้ะ ได้หลายบ่ ไม่ได้ ได้ไปสองสามตัว คนหลาย คนหลายกว่าปลาเลย คนหลายกว่าปลาแล้ว ปลาไม่มีคน คนหลายกว่าละ โอ้ หยาบๆ อยู่ทุกคน ได้แต่พอผู้ละสองสามโต พอได้ปิ้ง นี่ มาแล้ว มาแล้ว นี่ นี่ ตัวมันใหญ่ ยังถืออยู่ไหน พูด ไป ไป มือ มือ ได้ปลาละ ฮะ ดองความหูละ โอ้ย เอาละแม่ มีอยู่ปลาคน เผลอดูตึกก็ได้นะ พอได้กินอยู่ ปลาใหญ่นี่เขาเอาขึ้นแล้วตัวหนึ่ง ปลาในค่ำเขาเอาขึ้น ประมาณตัวละประมาณ 5 โล 6 โลเนี่ยทุกคนเลย ฟังนะ ฟังเจ้าภาพเพิ่นเอาขึ้นแล้ว ฟังเจ้าหนอง โอ้ ย่ออยู่ไวๆ อยู่ เบิดเลย ทำบิดกะพอได้อยู่ เริ่มโหยไปโหยไปแล้วพี่น้องเอ้ย เริ่มเมิดปลาแล้ว ได้บ่ปลานะ โอ้ เต็มคลอง อันเนี้ย คลองหนึ่ง คลองหนึ่งบ่ แบ่งดีได้หลายได้ ละล้านนี่ เออเนาะ เนี่ย ผ่านใหม่ ในผ่านใหม่กะกำลังตึกอยู่ เจอกันคาที่คลองนะ วันเดียวนะ ได้พอได้ลาบเว้ย ได้พอได้ลาบ โอ้ย พอได้หลาย พอแต่ได้ลาบมื้อนี้นะ เมื่อกินเยอะนี่ อยู่เฮือนพุ้น อยู่เฮือนพุ้นล่ะ คักเว้ย ตอนแรกมีกินโง่เด้ สิเลย ฮะ เอาหุ้มโง่ตอนแรก อยู่เชื่อ อยู่บ้านนี่ล่ะ โตเว้ามัน เออ หมดละ ยัง หุ้นละ 50 300,000 300,000 โง่ 3.6 ล้าน โอ้ เจ้าพูด เอาบ่เนาะ หมดแล้วบ่ หากิน โทรหาเด้อ โทรหาเด้อ เออ บ่าวน้ำมอนว่าลมโง่มื้อแลง อ่ะ ทุกคนเอ้ย บ่าวน้ำมอนแล้ว ลมโง่นะมื้อแลงนะ เบิ่งก่อน เบิ่งสภาพก่อน ถ้าบ่ได้ปลาก็ ถ้าบ่มีแนวกินก็เดี๋ยวสิมื้อหาจองซี้นโง่นำบ่าวน้ำมอนละ เพิ่นลมโง่มื้อแลง พูดหนึ่ง 300,000 300,000 ก็ตกอยู่ประมาณ 200 ประมาณ 250 บาทนี่แหละ 250 บาทต่อพูดนะ อ่ะ โอเคทุกคน มื้อนี้จะได้หาเฮ็ดอยู่เฮ็ดกินก่อน ปิ้งปลากินก่อน ปลาเขาใหม่ยังบ่ทันขึ้นอยู่ โอ้ ของนี่นะ หนักคือกัว แต่เคยมีเพิ่นจ้ะ เบิ่งอยู่ก็ยัง จักคน ชาม ชามคนเขา เออ นี่หลายเนาะ สามคน เอาอยู่คอนนี่ บ่จะเอาแยงก็ เห็นบ่ เต็มคลองเขายากละ น่ะ จะน่าก็แยงพุ่น เออ ปลาสกางก็หลาย ลอยอยู่ เห็นลอยอยู่นี่บ่ นี่ก็เป็นแยงนี่ พอได้กิน มีลูกปลาเลอ นี่นะ ถือนะ จ้องนะ พวกไม่ได้แล้ว ยังตึกยังงอมๆ อยู่นี่ บ่ได้ บ่ได้ ไม่ได้ ไม่ได้ บ่ ไม่ได้ ไม่ยอมมือบ่ ไม่ได้ ไม่ยอมมือบ่เอ้ย โอ้ ไม่ได้นะมือได้ อ้าว มื้อนี้ก็มาปิ้งปลากันนะทุกคนนะ เฮ็ดกินข้าว ปั้นข้าวก่อน นี่ ผ่านใหม่เพิ่นได้ปลาสูตร ปลาเฮากะ งมหอยนำกินนี่ กินหอยมันหลาย งมหอยกี้ หอยกับกี้ มีวิตามินเขาว่า น่ะนี่ ครึ่งแยงเลย หอยหลายกว่าปลาแล้ว นี่ทุกคน หอยกับกี้ สโนว์มักเท่านี้ น้องคำศูนย์ก็มักคือเดียว หมึกผัดกิน ผัดกะเพรา มันสิแกง อ่ะ ปิ้งหอมโพนเลย ปิ้งหอมโพนยังแซ่บ เอาหางมันเอาก่อนนะ เออ มาเขาใหม่หิวละ จ้ำแจ่วก่อนนะ กินข้าวอยู่แคมน้ำนี่แซ่บ จ้ำแจ่วก็แซ่บ มันหิวเลย ข้าวกับจ้ำแจ่ว ปลาปิ้งปลาชุกก่อน ห้องท้อง บ่ ปลาไม่มีเนาะครับ ไม่ต้องปีนี้เนาะ มีก้อนแล้วนะ สมอย ตึกสมอย สมอย หมอยดีแล้ว มันได้ส่ำนี้นะ พอได้ปิ้ง ใครจะมีหอยงม เอามาทุกคน ปิ้งปลาแฮมหอย ได้ลบไก่อยู่บ่ สูตรนี้สูตรหม่องเขาได้สูตรนี้นะ มาชูกินน้ำมึงก่อน กูบอกเชิญน้ำมันอะไรเนี่ยหมด หม่องปลา เสือขี้โพนมันแน่นี่ ขมๆ จังหน่อย ใส่เจียวจังหน่อย มันเสียบ อ๋อ ตัวนี้แม่นแล้วเหรอเขา นี่ปิ้งปลาแคมหนอง แคมเจ แซ่บ กินน้ำอยู่พุ้นแหละ กินข้าวอีวีพุ้นแหละ ดื่มน้ำ ยืนตลอดเนาะ เอามันก่อนเนาะ เอาเลยผ่านไหม แหวหมูเฮา มายามจักมื้อละ สี่มื้อละ สี่มื้อละ มื้อนี้สิได้ขึ้นยามเลย สิได้ของผ่านสีเนาะ ว่าโอ้ย ทิมละลาพี่น้อง ใช่ไหม จะมีของผ่านใหม่ผม ผ่านใหม่ก็บ่ได้ ผ่านใหม่ก็บ่ได้ขึ้นสี่มื้อละ มีเงินซื้อน้ำมันพี่น้อง น้ำมันแพง แพง มื้อเลิกขึ้นยัง มื้ออื่นเนี่ย เออ มื้ออื่น มื้อที่ 5 เนาะ คันมันถืกกันมื้อที่ 2 ก็น่าจะพอใช้ได้อยู่ ถ้ามันถืกนับตั้งแต่มื้อที่ 1 มานี่ เรียบร้อย เน่า ของผ่านสี โอ้ เสียดาย จักเซาะไหม สามเซาะ สามเซาะ บ้า สามเซาะครึ่ง ตก พอดี สองคนหาม พอดี ซ้ำบ่ได้ตอนนั้นเนาะ เอาซ้ำเอานี่ กว่าบ่ อ๋อ สามเซาะ ตก เสียดาย เสียดายหนังกรอบเด้ สามเซาะนี่ ซ้ำบ่ตอนนั้นวันเผาทิมตอนนั้นนะ กว่าเด้ อันนั้นมีฮอดจัง มีฮอดอยู่ซำนั้นน่ะ เออ ปาโต ผิดลึกกะลี สามเซาะ สองเซาะยังคืบหนึ่งมีฮอด อย่างนั้นก็เฮ็ดผิดพลาดแล้ว สามเซาะคืบปลาย เอา มื้อหน้า มื้อขึ้นอีก มื้อฮือนี่ น่าจะลุ้นรับข่าวดีจากผ่านใหม่ เอากินอยู่พี้แล้วเลย กินว่า กินอยู่แคมหนองแล้วเลยอะ อ่ะ โอเคทุกคน สำหรับคลิปนี้ก็ขอฝากไว้แค่นี้ก่อนเด้อ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์ ให้กำลังใจผ่านศูนย์กับผ่านใหม่แน่ แล้วก็ลุ้น EP ต่อไปว่าผ่านใหม่สิมาบ่นะ สำหรับคลิปนี้ EP นี้ โอเคทุกคน บ๊ายบาย สบายดี